লাইভ চলে, এখন বাসলে দিবা। ভিউয়ার্স সকল, আপনারা দেখরা যে আমরার গ্রাম বাংলার ঐতিহ্যবাহী সমিল যেটারে কইন গাছ চিরানির, ও সমিল দেখাইরাম, আপনারা দেখউক্কা। বড় সমস্যা রে। আবার এই। গরু বাজার একটু পরে দেখাইমু, একটু পরে আপনারা লাইনো থাকবা, আমরা গরু বাজার দেখাইমু, গোবিন্দগঞ্জর গরু বাজার। রফিকুর রহমান, টিলাগড় গরু বাজার। আর টিলাগড় গরু বাজার তো দেখাইছি কালকে, আজকে আর দেখাইতাম নায়। যারা আছইন শেয়ার করউক্কা, আমরা ঐতিহ্যবাহী গ্রাম বাংলার সমিল, গাছ চিরানির মিল যেটা, ওটা দেখাইরাম। এটা আগে অনেক বেশি দেখা যাইতো, এখন আর তেমন দেখা যায় না। গাছও কমি গেছে, সমিলও কমি গেছে, এখন আর এটা হয়তো পাওয়া যায় না। কত কষ্ট কররা আমরার দেশর শ্রমিক ভাই অকল, আপনারা দেখউক্কা। প্রচণ্ড গরমর মাঝেও তারা কাম কররা এবং গাছগুলা উপরে তুলিয়া লইয়া, ঠেলাত তুলিয়া লইয়া যাইরা। তেল দিরা ব্লেড পিছলাবার লাগি। মাপ দিয়া চিরানি অর। প্রিয় ভিউয়ার্স, আমরা দেখাইলাম আপনারারে ঐতিহ্যবাহী গাছ চিরানি, আমরা গ্রামগঞ্জে যে গাছ চিরানি অয় যেভাবে, এই ভিডিওটা দেখাইলাম। আপনারা ভালা লাগে মন্দ লাগে আমরারে জানাইবা, এবং আমরা আবারও আজকে গরুর লাইভে যাইবো, আপনারা লগে থাকবা। আর সাগর নিউজ চ্যানেল, নতুন চ্যানেল, আমরা সাগর নিউজ চ্যানেল ইউটিউবে সাবস্ক্রাইব করবা। ওয়ালাইকুম সালাম, ভালা নি আপনারা? যে আপনারা এখানে কিতার লাগি? ইনো তো লাড়ি বিক্রি অয় না। না, না, ভুল জাগাত আইছইন, যাইন গি ঘুরিয়া। ডিস্টার্ব করেন না, যাইন গি। না, না, আমিও মাঝো না, লাগি। ভাগউক্কা আপনারা। ভাগউক্কা, ভাগউক্কা, ইটা কাস্টমার দরকার নাই। এটা দেখিলাম আইডিয়া নেই। পছন্দ হইলে দিন।